講俗語，說俗語，俗語說不盡。今日這欲講的俗語是清朝重風水，民國重喙水，意思是古早清朝封建的時代，認為講敢會當做官發財，佮風水有相當的關係。毋過佇咧民國了後，也就是民主社會，想欲飛黃騰達做官趁大錢，關鍵是口才，毋是風水。時代咧進步，觀念嘛會改變。依照科技部素養調查發現，講30歲以下少年人相信風水的比例佔4成6，女性較相信星座佮命理。星座專家研究的結果發現，講對萬濟人真少有迷信的，聽著各種謠言，伊嘛袂相信。朋友做人天不怕地不怕，充滿著挑戰迷信的勇氣。摩羯座人雖然相信世間有鬼神，毋過毋相信講會當影響生活，一切攏是愛靠家己。今日講俗語是清朝重風水，民國重喙水。